강원 속초시 설악산에서 대변 수거 캠페인이 활발히 진행되고 있습니다. 설악산 악동지회는 최근 내 똥은 내가 되가져온다 캠페인을 통해 등반 중 발생한 대변을 봉투에 담아 가져오도록 독려하고 있습니다. 이는 미국과 유럽에서 이미 자리 잡은 문화로 한국에서도 환경보호의 일환으로 확산되고 있는 모습입니다. 캠페인에 참여한 이우영 씨는 대변을 봉투에 담아 내려오며 뿌듯함을 느꼈다고 전했습니다. 설악동지회는 자연보호를 위해 봉투와 응고제를 제공하며 화장실이 부족한 상황에서도 올바른 행동을 장려하고 있습니다. 회원들은 캠페인 반응이 긍정적이었다고 밝혔습니다. 앞으로도 설악동지회는 설악산 보호를 위한 다양한 활동을 이어갈 계획입니다. 이처럼 한국의 대표적인 산에서 환경 보호를 위한 실천이 이루어지고 있다는 점 주목할 필요가 있습니다.